너 나와 보시지. 너 나와봐. 아이 난 할 것도 없네. 뭐야, 너 죽었어? 날아오르라. 죽었어? 주작이. 죽었냐고. 죽었어 안 죽었어? 죽었지. 내 옆에 있으랬지. 어! 오. 오케이, 오! 야, 바꿔야 돼, 지금 바꿔야 돼. 오, 진짜 잘한다, 진짜 잘한다. 거기 막 이거 오른쪽에 온다. 차 있는데. 트럭 있는데. 들어. 잘못 썼어. 샷건이었네. 뭐하니? 저 앞에 오는 거, 오건 뭐해? 기관총으로 바꾸고지. 안 돼. 그 옆에 있어. 안 돼. 졌다, 이거. 아 내가 그러니까 내가 AK를 들고 나갔어 애들. 나가지 말라고. 진짜. 나도 그냥 이거는 권총 450원짜리 하나 사두고 저격 간다. 야, 지금 저격이 몇 명인데. 야 저격 3명 몰라? 야, 그거는. 그냥. 이미 망했어, 이제, 우리는. 아직 계속 당하네? 좀 맞춰야 되는데. 저 왔다 갔다 거리네? 아니. 야이씨 이런 스모크 왜 이렇게 오래가? 야, 조져도. 지금 안 된다. 망했다, 진짜. 저 뭔데, 저거 뭔데? 몇 명이 쓰나, 지금. 분명히 쓰나 이거. 와, 여기 살아남은 거 봐라, 이 술을. 안 되겠네. 기방 간다, 나 진짜. 기방 간다. 내가 기관총을 안 쓰려고 했는데 나 여기 있을 거야. 간다 난. 나 잘 가. 여기 있을 거야. 간다가 죽을 수도 있어. 나 여기 있을 거야, 나. 기지 나도 여기 있을 거야. 있으니까. 죽었어! 저 앞에 있는 애가 스나 먹고 죽었어! 스나 지금 몇 명이 죽는 거야? 죽었다. 저걸 먹고, 해담은 이거야. 저걸 먹고, 스나를 죽인다? 그거다. 먹었다. 들어와. 더블킬 하고 아니야, 사망. 역시 무서워. 여기 있자. 야, 더블킬을 했는데 왜 안 오는 거야? 스나, 나밖에 안 남았어! 들어와. 스나. 뭐든지 이겨. 야, 스나. 설마 저기 쓰나 5명 아니지? 한 명 컷. 오, 피 100%. 잘하면 이기. 내야? 안 돼! 씨! 오른쪽 안 본 게. 야, 오른쪽이 진짜, 야, 스나 쬐고 있다고. 딱, 살짝 보이면 바로 죽어, 쟤. 저 한 방짜리여서. 야, 기관 단총이 좋네. 총알이 많아가지고. 떨려. 피치. 야, 누가 폭탄 좀 들고 가. 뿌리고 간다. 저기 스나 있어가지고. 기방한다. 너 저기 있냐? 너 저거, 안녕. 나 지금 여기서 못 나와. 지금 스나가 쬐고 있어. 쐈다. 이때다. 그래도. 야, 쟤네 거의 다 스나다. 안심을 끌어야겠어. 쟤네 거의 다 스나야. 조심해야 돼. 안심을 끌었어. 두 명밖에, 우리밖에 안 남았어. 다 죽어. 야, 왜 이렇게 못해, 얘네. 스나다, 야, 스나 조심해. 조심하라 했지, 내가. 예. 진짜. 이때, 슉. 나 죽는다. 여기 있냐? 예? 오케이, 컷. 뭐야. 그냥 우리도 돌진 가야겠다. 안 되겠다. 공수교대. 여기에서 메워야 돼. 안 그러면 바로 끝나. 진집한다. 17킬. 싸운 건 간다. 1등. 진짜 진집한다. 내가 제대로 한다. 내가 이번 판은. 진지. 빨았어. 오케이, 끝. 겐지충 빨았다. 나 들어와. 들어와.
트레이서 들어와. 여기가 안 좋은 게, 아니, 아까운 게 한 주가 없어. 활이 있었으면 좋은데. 다 됐네. 잠깐만, 저 총은? 방금 애들을 발견했어. 암살의 기본 단계. 뒤를 좀 사망했다. 뒤를 쫓는다. 된장 밟혔어. 튄다. 제길 나밖에 안 나온다. 튄다. 제길 정알이 없다. 무빙 3밖에 안 남았다. 제길 몇 대 몇이냐. 씨. 안 되겠네, 이거. 안 되겠네. 와, 이 용숙, 야, 용숙킨 보이냐, 이거? 용숙킨 보이냐? 얻은 거야? 쓴다, 이거, 가장 안 좋은 총이지만 쓴다. 난 맥크리로 간다. 너 어딨냐? 나 A쪽. A쪽 골목구로 가고 있어, 약국 쪽. 다 글러가다가 전부 다 뒤지어. 야, 죽었어. 들어와. 들어와. 봤어. 봐. 전멸이라니. A쪽 부대가 전멸이야. 이런 제길 한 명 남았어. 한 명 맥크리야. 맥클이 한 명 남았어. 맥크리 2명인데 한 명. 맥크리 사망. 야, 질게 맞아, 야. 칼만 써. 질게 맞아. 난 맥크리만 사용한다. 칼만 써. 왜 이거 권총? 야, 권총 어디서 사라? 필요 없어, 나. 아이, 필요 없다고. 안 버려져. 아이, 뭐야, 이거 또 누가 샀어? 누가 사줬어, 이거. 안 먹는다고. 총 따위 안 먹는다. 돌진 간다. 스모크 뿌리고, 마지막. 성광탄. 터진 다음에 간다. 퓨 간다. 암살 가능했는데. 노래 뭐야? 와! 어우, 시끄러워. 야, 이기는데 이제는? 뭐야? 언제 이겼대? 대반전? 야, 내 희생으로 이겼다네. 야, 내가 겐지로 진짜 탱커들 뒤에 가서 휘저어주니까 완전 그냥 다 뻗네. 이번에도 그래야지. 내가 희생하겠다. 오케이, 총 필요 없어. 간다. 너 어딨어? 나 지금 A쪽에 그 오른쪽 골목에서 스모크 뿌리고, 그리고 그 슈탄 뿌린 다음에 마지막 피날레 성공탄. 오케이, 간다. 돌진. 여기 아무도 안 봤어. 암살. 오케이, 암살 끝. 총 얻었어. 너 죽었어? 응? 왜 이렇게 빨리 죽었잖아, 죽냐? 기관총 때문에. 왜 이렇게 빨리 죽어? 니랑 따라갔다가 총 쓰지 못하고 죽었어. 아유, 어딨어? 죽었네? 렉. 뒤에 있네? 어디 있나, 잭은? 어디 있어? 위치를 말해라. 저기 있군. B야. B야? B. B네? 오케이. 뭐야, A잖아, 이씨. 내가 죽인 게 마지막이었네. 예. B 있다고 했지? 예. B 있다고 했지? 폭탄이 아니라 저기. 저기 B. 난도 폭탄. 오케이. 나도 칼만 가지고 간다. 야, 권총 버려. 난 칼만 들고. 나도 칼만 들고 간다. 아이씨. 샷건 들고 간다. 야, 내가 준 거야, 그거. 네 앞에 있는. 내가 들고 간다. 오케이, 내가 선물로 준 거다, 그거. 하고, 술탄. 하고, 그리고 마지막. 펑. 가자, 고고고고고고.
아, 들켰어. 들켰어. 그 연막을 좀 더 앞에다 뿌려야 되는데. 저 A쪽. 이거 다른 애구나. 죽었네. 뭐? 왜 이렇게 자주 죽어? 아 이거 원래 실력이 안 돌아오나 봐. 아, 이 건축은 더럽게 센데. 진짜. 어? 이거랑 같이 놀아. 잠깐만. 소리 하나 엄청 야. 크네. 이거 나중에 해야지. 소리는 한번 해봐. 잠깐만 이게 모드 체인지가 있나? 응. 이게 연사. 이거 누르고. 이렇게. 잠깐만. 너가 바뀌었어. 야, 왔다. 나 경렬이 4만 원이 있어. 오케이. 나 놀다가 죽을게. 나도. 난 사명을 다하는 거야 그게. 그 권총 필요 없어. 나 칼만 들고 간다. 난 놀다가 죽겠어. 안 돼. 들어와라. 난 리볼버다. 이야. 들어와 난 리볼버야. 연막 들어와. 깊게 깔고. 야 들어와 난 리볼버야. 깊게 깔고. 이제 플래시면 깊게 깔고. 죽었다. 나도 이런 거 사고 싶다. 사. 비싸잖아. 8만원. 8만원 비싸? 비싸지. 이게 9만원이야. 이렇게 당긴다면 이거는 안 나가냐? 그거는 구현이 안 돼 있더라고. 이게 9,000원. 이거 뭘 눌러야 이게 내려나오니? 이거 그냥 이거 빼야 돼. 이게 탄창이야. 탄창이 아주 심플하게 되어 있더라고. 이게 탄창이라고? 응. 이게? 응. 이따가 보여줄게. 영상 찍을까? 소리마. 일단 이 판 다 끝내자. 내가 또 맥크리로 놀다가 죽어야겠어. 네. 야 3대3으로 해야 될 것 같아. 내가 맥크리로 활약을 하려면. 일단은 난 끝까지 칼로 무빙 치다가 끝내야 돼. 일단 가장 오래 잡는 방법이 뭔지 알아? 기방. 그냥 떠도는 거야. 방랑자. 방랑자의 삶. 야스원가. 롤? 나 죽어가. 피가 벌써 많이 깎였어. 계속 움직여야 돼. 아니면 기방을 하든가. 일단은 사람이 많은 쪽에 따라다녀야 돼. 죽었어. 그거 때문에 문제야. 그거 연사라는 거. 깜짝이야. 심볼로도 봐야겠어. 삐용. 오씨. 얻었어. 와, 더블킬. 야, 그럼 15번 채워놓은 다음에 이거 계속 누르면 쭉. 쭉 나와, 쭉. 아까 내가 죽어가지고 총을 던졌거든, 저기. 그걸 내가 딱 잡은 다음에 2명을 따닥 죽였어. 야, 권총 말고 샷건도 있냐? 뭐, 이거? 다 있어. 근데 너는 비싸긴 권총 산 거야? 권총이 싸서? 권총이 원래 일반 전동권 긴 것보다 비싸거든? 응. 근데 간지나잖아. 권총이? 응. 야, 일단 한 판 남았다. 빨리 끝내자. 나 이번엔 제대로 가야겠는데. 내 걸린다. 나 일단 오늘 지금 렉 봐. 총 잘못 쐈다. 잠깐만, 렉. 됐다. 이거 사야 돼. 그래. 얘 왜 이래? 이번엔 내가 진짜 제대로 활약한다. 오케이, 됐어. 야, 진짜, 이제 진짜 막판이다. 한계치가 도달했어. 렉 봐라. 와. 야, 진짜 안 움직여 지금. 지 알아서 움직여. 야, 진짜. 아씨, 뭐야, 얘 왜 이래? 여기 있고 싶어? 알았어. 뭐 여기에만 있지. 야, 얘 왜 이래 진짜? 야, 나 방향키 안 올라오고 있는데 지가 알아서 움직여. 됐다. 풀렸다.
야, 이기는데? 야, 이기면 막판이 안 돼. 져야 돼, 우리가. 못 지겠네? 이거 미쳤네? 나 이제 이상해졌어. 야, 봐봐, 이거. 방향키 안 눌렀는데 지가 알아서 움직여. 어어? 아, 야, 나 여기 가만히 있어야 되겠고. 여기 가만히 지방이나 해. 나 여기 가만히 있을게. 가만히 빠이. 있어야겠다. 플래시뱅. 플래시뱅. 뭐냐? 나. 파이어볼. 야, 잠깐만. 재밌는 상상. 위로 날리면 어떻게 될까? 죽어. 아니, 죽어야지, 차라리. 오케이. 위에서 터졌어. 내가 위로 올렸어. 안 보여. 거기 잘 지금 있어. 못 움직여, 나 지금. 그게 바로 은신이란 거다. 오케이, 은신 더 뿌려야지. 번쩍. 쿵. 안 보여. 여긴 어디? 난 누구? 왜 또 우리 이기고 있어, 또. 또 지려고 하니까 이겨. 렉. 날 죽여줘. 날 죽여줘. 날 죽여줘. 뒤에 있어, 뒤에. 아니, 말하면 안 되는데? 내가 아니라, 날 죽여. 날 죽여. 어디 있어? 저기 있다. 날 죽이라고. 날 죽여. 얘 또 뭐야? 아니야, 날 죽여야 돼. 내가 죽이고 있어. 날 죽여. 날 죽여. 내가 이겨버렸어. 이씨. 이겨버리네. 이 막판이 언제까지 내는 거야? 다 버려. 저격. 다 버리니까 또 들어왔어, 총이. 저격한다. 맹렬히 전사하겠어. 버려. 내가 가만히 있는다. 오케이. 이겨라. 아니, 져라. 좀, 빨리 끝내자. 렉이 너무 많단 말이야. 이거 편집하려면 또 길어. 빨리 끝내자. 지가 알아서 먹어줬어. 여기 있냐? 나 여기 있다. 안개 분지주. 성광탄. 또 이기고 있어. 이게 연사인가? 그게 단발. 이게 연사? 아유, 시끄러. 이 판 끝날 때까지. 너무 시끄러. 야, 칼로 베고 다녀. 오케이, 간다. 이게 너무 심각하네. 암살. 빰빰. 또 이겨. 그만 이겨줘. 씨. 지금 적팀 한 번만 이기면 끝나는데 몇 번? 이게 또 뭐야, 이거 언제 얻었어, 이거? 자, 선물. 뭔데, 뭔 총? 너 지금 얻은 오, 좋아. 거. 갔다 올게. 오케이. 난 칼로 겐지 베고 있는다. 가자. 혼자 가서 네가 캐리를 하고 있어. 오케이. 연막탄 투척. 그리고 보여주지. 치아. 베고 다닌다. 뒤치네. 뒤창이었어. 치아. 오케이. 그러는 거야. 내가 준 총으로. 30발밖에 안 남았어. 그렇다는 건 아껴서 써야 하기 때문에 넣는 것 같아. 저기 있다. 저기 오른쪽. 그거. 봤어. 오케이. 오, 쓰나야? 야, 조심해야 돼. 그럼 무김 치면서 가야 돼. 안 돼, 위험해. 자, 이래서 스나가 위험해. 끝났네, 이제. 볼 것도 없네. 뭐야, 야. 야, 잠깐만. 야, 얘 피 5 남았는데, 잠깐만. 반전이? 설마. 에이, 설마가 사람 잡아. 아니야. 설마. 야, 스치면 죽는데, 지금. 그냥 막 부딪혀도 죽는데. 야, 그걸 또 말해주냐, A라고. 아니야, 말할수록 좋아. 몰려오잖아. 그러면 다다다다. 야, 얘. 뭐야, 얘 뭐야? 얘 봤어? 뭐야? 얘 무빙 봤어, 아까? 샷건 피하는 거? 와.
잠깐만. 핵이야? 에이, 핵까지만 아니야. 핵은 그렇게 무빙을 안 해. 아니 여기서 무승부 되면 어떻게? 아니, 지금 폭탄 설치해서 터지면 끝나, 바로. 와, 이 새끼 뭐야? 아니, 졌다. 이미 폭탄이 터질라 하네. 근데 그 전에 죽이면 끝나. 어? 참, 아! 끝났네. 아, 오케이. 오케이. 시다시. 끝. 끝. 야, 24킬 보이냐? 야, 적팀 더해서 내가 1등이야, 지금. 야, 논 흔적이다. 씨, 3킬 뭐야? 놀았어. 오케이. 자, 끝.